అనర్హత పిటిషన్పై సుప్రీంకోర్టులో విచారణ జరుగుతుంది. 10 మంది ఎమ్మెల్యేల పార్టీ ఫిరాయింపుకు సంబంధించి తెలంగాణ అసెంబ్లీ స్పీకర్ సరైన సమయంలో నిర్ణయం తీసుకోలేదన్న వాదన సరైంది కాదని, అనర్హత పిటిషన్పై చట్టంలో పేర్కొన్న పద్ధతిని ఆయన అనుసరిస్తున్నారని శాసనసభ కార్యదర్శి సుప్రీంకోర్టుకు నివేదించారు. ఈ వ్యవహారంలో దాఖలైన స్పెషల్ లీవ్ పిటిషన్లో సరైన విషయం లేదని, వాటిని తిరస్కరించాలని అభ్యర్థించారు. స్పీకర్ ఉద్దేశపూర్వకంగా ఆలస్యం చేశారనడానికి ఎలాంటి కారణాలు లేవని చెప్పారు. స్పీకర్కు పిటిషన్లు పెట్టుకున్న 20 రోజులకే బీఆర్ఎస్ నేతలు కోర్టును ఆశ్రయించారని ప్రస్తావించారు. స్పీకర్పై వారు చేసిన ఆరోపణలు సంబంధం లేవని వ్యాఖ్యానించారు. రాజ్యాంగం ప్రకారం స్పీకర్కు ఫిరాయింపులపై నిర్ణయం తీసుకునేందుకు పూర్తి అధికారాలున్నాయని పేర్కొన్నారు. పిటిషనర్లు తమ ఇష్టానుసారం చట్టాన్ని అన్వయించే ప్రయత్నాలు చేయడాన్ని గమనించాలని అసెంబ్లీ కార్యదర్శి కోర్టుకు విజ్ఞప్తి చేశారు. అసెంబ్లీ సమావేశమై 15 నెలలు కూడా పూర్తి కాలేదని, అసెంబ్లీ పదవీకాలం ముగిసేలోపు అనర్హత పిటిషన్లపై నిర్ణయం తీసుకోబోరన్న ఆరోపణల్లో నిజం లేదని స్పష్టం చేశారు. ఫిరాయించిన ఎమ్మెల్యేలపై అనర్హత వేటు వేయాలని స్పీకర్ను ఆదేశించాలని కోరుతూ బీఆర్ఎస్ ఎమ్మెల్యేలు కౌశిక్ రెడ్డి దాఖలు చేసిన పిటిషన్పై జస్టిస్ జార్జ్ మైస్లతో కూడిన సుప్రీంకోర్టు ధర్మాసనం ఇటీవల స్పందించింది. ఎప్పటిలోగా స్పీకర్ నిర్ణయం తీసుకుంటారో చెప్పాలంటూ నోటీసులు పంపింది. ఈ మేరకు దీనిపై సుప్రీంకోర్టులో విచారణ జరగనుంది. స్పీకర్ నిర్ణయం తీసుకునేలోపే ఏ న్యాయపరమైన పరిష్కారానికి తావులేదని సుప్రీంకోర్టు ఇప్పటికే తీర్పునిచ్చిందని ప్రస్తావించారు. స్పీకర్ అనర్హతలపై నిర్ణయం తీసుకున్న తర్వాతే న్యాయ పరిష్కారానికి అవకాశం ఉందని ఆయన స్పష్టం చేశారు. గోవా అసెంబ్లీ స్పీకర్ అనుసరించిన పరిష్కార ప్రక్రియను సవాల్ చేస్తూ దాఖలైన స్పెషల్ లీవ్ పిటిషన్ను ఇదే సుప్రీంకోర్టు కొట్టేసిందని కూడా గుర్తు చేశారు. రాజకీయ ప్రయోజనాల కోసమే దురుద్దేశంతో బీఆర్ఎస్ నేతలు హైకోర్టును, సుప్రీంకోర్టును ఆశ్రయించారని, వాస్తవాలను కోర్టు ముందు దాచిపెట్టారని చెప్పారు. ఈ కేసుకు సంబంధించిన నేతలకు నోటీసులు పంపడంతో వారంతా సమయం కోరుతూ లేఖలు రాశారని తెలిపారు. ఇవి ఇప్పటివరకున్న అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.